พวก อี้ลอ เออ เฮาได้ยินว่าศรัทธา ศรัทธาเนี่ย ศรัทธามันแป๋ว่าอะหยัง อี้ลอ ศรัทธาแปลว่าความเชื่อ ความเลื่อมใส อี้ลอ เจื้ออะหยังก็บ่ฮู้ตี้เฮาจะเจื้อ เลื่อมใสอะหยังก็บ่ฮู้ตี้เฮาจะเลื่อมใส นะ เพราะศรัทธานั้นเป๋นกำก๋างๆ ลอ ถ้าศรัทธาญาณสัมปยุต อี้นี่หมายความว่า ศรัทธาตี้มีความเจื้ออย่างมีเหตุผล เป๋นความเจื้อในตางตี้ดี แน่ เพราะจะเจื้อก็ต้องมีเหตุมีผล เถิงจะเจื้อ นี่นะ บ่ใจ้แบบเจื้อหลงงมงาย นะ ศรัทธาแถมอันนึ่งนั้น ศรัทธาญาณวิปยุต นี่ อันนี้นี่เจื้อบ่มีเหตุบ่มีผล บางทีเขามาอู้ฟังก็เจื้อ นะ บางทีกึ๊ดเอาคนเดียวก็เจื้อ บางทีเขาเล่ามาหยังมา ตั๋วเองก็ยังบ่ได้ไปฮู้ไปหัน บางทีก็เจื้อไปต๋ามเขาเนี่ยนะ อันเนี้ยศรัทธามีสองจ๋ำพวกนะ หื้อญาติโยมตังหลายจ๋ำไว้ดีๆ ศรัทธาอันตี้นึ่ง ศรัทธาตี้มีความเจื้อแบบใจ๊ปัญญา อันนี้เรียกว่าศรัทธาญาณสัมปยุต นะ คือมีความเจื้อแบบใจ๊ปัญญาเถิงจะเจื้อ บ่เจื้อง่ายเนาะ ประก๋านตี้สอง ศรัทธาญาณวิปยุต ก็คือศรัทธาตี้มีความเจื้อแบบไม่ใจ๊ปัญญา คือเจื้อไปเรื่อยอะเนาะ เจื้อไปเรื่อย ใผมาอู้หยังฟังก็เจื้อ ใผจักจวนไปตางใดก็เจื้อ แบบว่าหื้อเขาจูงจมูก หื้อเขาหยังไปอะ บ่เป๋นความกึ๊ดของตั๋วเองไงนะ เนี่ย ศรัทธาในพุทธศาสนานี่นะ มีสองจ๋ำพวกใหญ่ๆ นี่แหละ แต่อันนี้ตี้มีห้าจ๋ำพวกนี่ก็คือว่าจะจ๋ำแนกแจกจ่ายออกไปนะ ก็คือญาติโยมตังหลายคอยฟังว่า เอ๊ะ มันจะเป๋นจาใดนะ เสียงก็บ่ค่อยดีสักเท่าใด ก็ขอหื้อมันฟังได้ใจ๋ความก็แล้วกั๋นเนาะ เอาเน่อ ตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ จื้อว่าธรรมเรื่องศรัทธาห้าจ๋ำพวก นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธาภันตะติปาทะยันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า พร้อมตึงตุ๊เจ้าและปู่อาจ๋ารย์ ป้อน้อยป้อนาน เด็กอ่อนน้อยแรวราว บ่าวสาวผิวดำแดงขาว ปากั๋นมาพร้อมหน้า มานั่งอยู่ท่าดาฟัง เตรียมสตางค์จตุปัจจัย หน้าต๋าสดใสจื้นจ้อย ถือขันน้อยขันใหญ่ใส่ดอกไม้เตียมนาสี มีแผวบุหรี่และหมากเบี้ยง ก็บ่ได้หมดกาเสี้ยงเป๋นร้อยเป๋นปัน ข้อตี้สำคัญหื้อมีศรัทธาแก่กล้า จิตใจ๋บ่วุ่นว้าสับสน เอาบุญกุศลเป๋นเก๊าเป๋นทุน ก๋านทำบุญ 10 บาท 20 บาท จิตใจ๋สะอาดก็ได้บุญหลาย ทำบุญบ่ได้หวังเอาแต่หน้า หวังขึ้นจั๊นฟ้าก็ลวดหายซอย มีเงินถมทองกองเต้าปูดอยก็ไปบ่ได้ เพราะจิตใจ๋หม่นไหม้มัวหมอง บ่ถูกต๋ามกองพระพุทธเจ้า ก๋ายกรรมนั้นเล่ากระตำตางก๋าย เคารพนบน้อมกู้ ผู้ญิงจายยามจักถวายของตานไปนา ปุพพเจตนาศรัทธาแก่กล้ายินดี วจีกรรมมีวาจ๋าสุภาพ บ่อู้กำหยาบขันไข บุญจะนา มุญจะนาเจตนา มีจิตใจ๋ใสผ่องแผ้ว มโนกัมมัง บ่มีจิตใจ๋กาดแก้วกินแหนง บ่แอบแฝงโดยมัจฉริยะ เรียกว่าอัปปะละปะละเจตนา ป้อแม่ศรัทธา ป้อออกแม่ออกกำขัน เข้าตอกดอกไม้ปู๋จา เข้าวัดเข้าวา เมินมาบ่น้อย บ่เหินห่างก้อยตางศาสดา ยอหัตถาใส่เกล้านับนั่งเก๊าฟังธรรม เปื้อจดจ๋ำโอวาทของพระบรมนาถบวร อันเป๋นกำสอนมนุษย์ลุ่มไต ต่างต่างก็ยกมือไหว้สา สละก๋านนานาน้อยใหญ่ เอาใจ๋ฟักใฝ่ตางธรรม ฟังแล้วจ๋ำแจ่มแจ้ง พระกล่าวจะแสงตางดี สติมีระลึกได้ กึ๊ดสอดไส้ต๋ามธรรม อย่าได้ใจ๋ดำมืดเศร้า แป๋งใจ๋เล่าเจยบาน อย่าหื้อมารมาสิงสู่จ๋า ผู้อู้กวนธรรมจุ่งจดจ๋ำหื้อแม่น ฟังเอาแก่นเอาสาร นั่งเมินนานคดคู้ มัวแต่อู้เจียรจา มาเสียเวลาปางเปล่า บ่ฮู้เงื่อนเง้าเก๊าว่าป๋าย ฟังดอมได้ก็บ่ฮู้ ใจ๋บ่หลิ่งลู่ศรัทธา กลับเกหาสู่บ้าน ลูกหลานกล่าวตานจ๋าถาม บ่ฮู้ความสักข้อ ไปนั่งจ้อก่อพร้อมกับเปิ้นบ่ได้ นาปุ่นดีอายลูกหลานตันเต้า เป๋นกบตั๋วเฒ่าเฝ้าสระดอกบัวนั้นแต๊แลนา สุตุจานะศรัทธาจาวพุทธ จื้อสมมุติภายนอก บ่ปอกเปือกเถิงแก่น มาปุ่นดีแสนสังเวช บ่ฮู้แจ้งเหตุกำสอน ผมปอแซมสอนขาวหงอก เป๋นจาวพุทธนอกบัญชี มันมีหลายบ่น้อย บ่ใจ้ข้าข้อยแกล้งจ๋า บ่ได้ขายต๋าฉีกหน้าป้อแม่ป้าเอาอา กำว่าศรัทธานั้นนา แปลว่าความเจื้อความเลื่อมใส พระจอมไตรจ๋ำแนกแยะแยกไว้สี่ประก๋าน ข้อนึ่ง เจื้อกรรม คือก๋านกระตำก๋านงานทุกสิ่ง เตียววิดวิ่งไปมา สัพเพสัตตาน้อยใหญ่ ย่อมมีกรรมติดไต่ตวยต๋าม กระตำกรรมดีงามไว้มาก ก็บ่ตุ๊กข์ยากเคืองขี กระตำกรรมบ่ดีเอาไว้ จักตุ๊กข์ยากไร้ขัดสน ปุถุชนมนุษย์โลกไต ต่างก็เกิดมาได้ใจ๊หนี้กรรม พ่องก็สุขหนานำสิ่งทรัพย์ บางพ่องก็อาภัพอับจ๋น ต๋ามดังพระทศพลกล่าวไว้ว่า กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรมดังนี้ สอง วิปากศรัทธา เตสนากล่าวจี๊ผลกรรมตี้ได้กระตำมาในปุพพาปางก่อน มันก็บ่ห่อนสูญหาย ย่อมสืบสายสานต่อตี้ได้ก่อเวรกรรม บ่หลงลำเจ้าเก่า บ่ว่าหนุ่มเฒ่าชรา บ่ว่าเด็กขาอ่อนน้อย พ่องมีแล้วป้อยอับจ๋น พ่องขัดสนกั๋นอยาก ป้อยมูลมากมั่งมีเป๋นเศรษฐีเมื่อลา พ่องเป๋นบ้าเมาวินเซาะหากิ๋นค่ำเจ๊า บ่ตุ้นเต้าเข้าของ เวรสนองตึ๊ดญาติกรรมวิบากราวี พยาธิมีร้อยแปดมาหุ้มแวดต๋นตั๋ว บ่ได้ใคร่หัวเหิดสู้กรรมส่งยู้ ทรมานบ่สุขสำราญจื้นจอย พระยอดซอยว่าวิปากศรัทธา ข้อสาม กัมมัสสกตาศรัทธา สัตว์นานาในโลกย่อมฮ่วมตุ๊กข์โศกเหมือนกั๋น ตุ๊กข์เกาะหวันอ่วงห้อย ตุ๊กขะคอยเวทนา ตุ๊กข์เกิดมาบ่จั้งปาก อู้ฮู้หิวอยากอาหาร จะฮ้องเรียกขานก็บ่ได้ กรรมแต่งไว้เมินมา เป๋นสัตตาต่ำจ๊า ได้หยาบกล้าทารุณ บ่มีบุญผายโผด มีแต่ความโกรธโกธา บ่มีเมตต๋าสงสาร บ่มีพรหมวิหารตังสี่ เอาเป๋นตี้จ๋ำเริญใจ๋ บ่กึ๊ดยาวคราวไก๋ไปหน้า คนถ้วนหน้าญิงจาย สัตว์หลวงหลายน้อยใหญ่ อันอยู่ลุ่มใต้โลก๋า หื้อมีเมตต๋าฮักใคร่ใจ๋แฝงใฝ่ปราณี กรรมดีได้ดี ทำดีได้ดี ทำชั่วได้ชั่ว ปลูกถั่วได้ถั่ว ปลูกแตงเต้าได้แตงเต้า บ่ใจ้ปลูกข้าวได้ก๋วยได้มัน ข้อสี่สำคัญ เจื้อฟังกำพระพุทธเจ้าตถาคตเล่า โพธิสัตถา เจื้อพระปัญญาเฉลียวฉลาด เปรื่องปราศยัมพู โลกาวิทู ผู้ฮู้แจ้งโลก ดับตุ๊กข์โศกภัยมาร บ่มีครูอาจ๋ารย์จี้บอก นึกคิดออกโดยพระองค์เอง โดยก๋านบำเพ็งเปียรจอบ ประกอบไปโดยปารมีเป๋นต้น นึกคิดนาค้นโดยสันติธรรม ฮู้สุขตุ๊กข์เรื่องบาปบุญกรรม เอามาแนะนำสั่งสอนโลกลา มนุษย์ลุ่มฟ้าปฏิบัติต๋าม หื้อหายลมความมืดบอด หื้อฮู้แจ้งฮอดสงสาร ฮู้จักตานเผื่อแผ่เปื้อน เกิดแก่เจ็บต๋ายเหมือนสหายเครือญาติ อย่าได้พยาบาทเบียนคุย ศีลธรรมมีฮักษากายวาจ๋าใจ๋สะอาด อย่าหื้อขาดล่วงเกิน หมั่นจ๋ำเริญขึ้นวันค่ำเจ๊า อย่าหื้อกำเศร้ามัวดำ ภาวนาอุปถัมภ์เติมแทงใจ๋ จักส่องแจ้งปัญญา ฮู้อัตต๋าแม่นมั่น ฮู้แน่จั้นความจริง หื้อหมั่นเพียงแจ่มหน้าแจ่มแจ้ง ฮู้กฎแห่งสังขาร ปัญญาญาณบังเกิด อานิสงส์เลิศไพศาล สุขเจยบานจาตินี้จาติหน้า ได้จื้อว่าจาวพุทธเต๋ม100% มีความเห็นสังเกตเจื้อสิ่งตี้มีเหตุมีผล บ่เป๋นคนเจื้อง่าย บ่เข้าข่ายคนหูเบา จาวพุทธเฮานี้มีหลายประเภท ต๋ามตี้ได้สังเกตหันมา ปัญจศรัทธา มีห้าจ๋ำปวก จักไขผนวกบรรยาย คนญิงจายหนุ่มเฒ่าตี้เข้าสู่วัดสู่วา มีนานาแปลกๆ จักจี้จ๋ำแนกพรรณนา นึ่ง ศรัทธาจูงมา มีนำหนาบ่น้อย ใจ๋บ่ห่วงห้อย ตางตาน บ่เข้าวาเข้าวัด มัวแต่เยียะเวียกเยียะก๋าน เปิ้นทำบุญกิ๋นตาน บ่ก๋ายบ่ใก้ สุดแต่กราบไหว้ก็บ่เป๋น เก๋ณฑ์ของตานก็บ่ถูก วันดีคืนดีมีหลานมีลูกไปอยู่วัดอยู่วา ได้บวชได้บรรพชาเป๋นสามเณรเถรเจ้า ได้ไปอยู่เฝ้าสืบศาสนา ปิต๋ามารดาเข้ามาผ่อเฝ้า ได้ส่งซ้าเข้าคาบเจ๊า งายเพลฮู้จักน้อม เก๋ณฑ์ขานนบ กราบนบเกล้า ฮู้พระฮู้เจ้า ก็เพราะมีลูกเต้าได้มาบวชจูงมา โอยอนิจจา ป้อแม่ศรัทธา ปอว่าลูกสิกออกมาหายต๋ากว่าจ้อย นี่ น้ำหยาดหยดย้อยบ่ตันแห้งเหยหาย ดาคาบเจ๊าตอนงายบ่มีสักถ้วย บุญลวดม้วยสูญหาย บุญบ่มีหลายเตื่อมตุ้ม ลูกบ่อุ้มนำปา นี่แหละศรัทธาจุงมา ลูกมันจุงมา พอลูกมันสิกไปเหีย หายแซ็บ บ่เข้าวัดเข้าวา เนาะ ดังนี้แจ้ ดังชี้แจ๋งมานี้แต๊แลนา ข้อสองนั้นนา เรียกว่าศรัทธาพยาธิ อยู่ด้วยความประมาทลืมตั๋ว บ่เกรงกั๋วตางบาป ใจ๋ฮึกหยาบทารุณ บ่ฮู้ทำบุญใส่บาตร บ่ฮู้หยาดน้ำหมายตาน อยู่ไปบ่เมินนาน พยาธิปานถูกต้อง เจ็บปวดน่องแขนขา เจ็บหูต๋าต้องไส้ เจ็บป่วยไข้ผอมโซ ปุทโธธัมโม นึกเถิงตุ๊เถิงเจ้า เมื่ออยู่ดีสบายบ่นึกเนาะ เวลาเจ็บไข้ได้ป่วยนึกเถิงตุ๊เจ้า เอาดอกไม้ใส่ไปตวยหาตุ๊เจ้า นิมนต์มาเป่าเวทมนต์คาถาสืบจะต๋าและปู๋จาเขา ต๋ามรีตเบ้าแบบโบราณ หมอบหมอบกานกาน มือสั่นใส่เกล้า อ่อนหาตุ๊เจ้า เพราะว่ามันกั๋วต๋าย ตุ๊เจ้าโผดผาย พยาธิหายไม้แควน ตี้เจ็บตี้แกนหายไปพร้อมเสี้ยง ทำบุญกิ๋นเลี้ยงถวายครัวตาน อยู่สุขสำราญก็ลืมเสียจ้อย ป้อหนานป้อน้อยจุ่งพิจารณา บ่ได้นินตาจ๋าขวัญเล่านา บ่ใจ้แข้งว่าหื้อใผ ข้อสองแถมนา เรียกว่าศรัทธาดอกไม้ไหว จื้อเหมาะใจ๋ม่วนหูบ่น้อย มวนดอกซอยมาลา ห้อยสาขากิ่งไม้ลมเหนือใต้ปั๊ดปา แกว่งไกวไปมาขึ้นเหนือล่องใต้ แกว่งกวัดไกวต๋ามลม เหมือนบางคนใบ้บอดบ่ฮู้ตลอดความจริง มืดตันผิงแปดด้าน ได้ยินเสียงต้านเล่าจ๋า บ่ใจ๊ปัญญาตรองไตร่ ไตร่ตรอง ตรองไตร่ บ่กึ๊ดใค่ควรดู องค์สยามภูตี้ไว้ตรัสกล่าวไว้ว่า นิสัมมะกะระณังไสยโย ใคร่ควรเหียก่อนแล้ว จึงก้อยกระตำ คนเฮาตึงวันชอบฟังกำส่นกำส่อ กำลวงล่องมงาย หมูเกิดเป๋นควายก็ยังเจื้อเขา ได้เลขออก เมืองใต้ปากั๋นตั๊กตวย วุ่นวะวุ่นวาย ฉิบหายป่นปี้ ตุ๊เจ้าวัดนี้เก่งนั่งตังใน เปิ้นมีต๋าติ๊บเหมือนแว่นเงาใส เล่าลือกั๋นไปสุดเหนือออกใต้ ปากั๋นไปไหว้เคารพปู๋จา เพราะว่าศรัทธาปัญญาอ่อนน้อย เลยสูญเปล่าจ้อยด้อมดาย เล่าติดนา เล่าติดนาวายวัดเหนือวัดใต้ เล่าติตวายวัดเหนือวัดใต้ บึดก็ไหว้วัดเหนือ บื้นก็ไปไหว้วัดใต้ หากำเซาะไซ้นินตา ทำบุญตัณหากิเลสนา ปุณดีสังเวชเวทนา มีแต่ศรัทธาสติปัญญาก็บ่แก่กล้า ใจ๋วุ่นวาลวนเร กึ๊ดหันเหกลับกลอก เรียกว่าศรัทธาดอกไม้ไหว เปิ้นว่าดีตี้ไหนใจ๋ก็ไหวหวั่นเซิง ลมปาปั๊ดเนิ่งไปมา จะเข้าต๋ามอารามหมาสองเจ้าเฒ่าสองเฮือนนั้นแหละนา ข้อสี่นั้นนา ศรัทธาประเพณี เมินนานทีจะก๋ำขันข้าวตอกออกจากบ้านเกหา ศรัทธาหนำหนามากป้อ นั่งเจ้าก้อเดียวดาย ก็เหนียมอายอยู่พ่อง เลยก้อยเยาะหย่องเยาะหย่องลงเฮือน ต๋าแลเวียนไปอยู่วัด นั่งตั๊ดก๋างวิหาร ปู่อาจ๋ารย์ไหว้นำ ก๋ำดอกไม้ปู๋จา เปิ้นว่าอรหังสัมมา ก็ว่าบ่ได้ เหลียวเหนือเหลียวใต้ เหลียวเหนือ ผ่อใต้ เปิ้นได้กั๋นตึงมวล นะ บ่สมเปิงควร ปอสะแลแก่เฒ่าไหว้พระเจ้าเหมือนกับเปิ้นติกบติเขียด ปูนดีผิดดีอาย ย้อนอยู่ดอมดายปางเป่า ปาตั๋วเก่าล่มจ๋ม บ่อบรมยามหนุ่ม มัวแต่สุมเยียะก๋าน วัดวิหารบ่ยื้อ จื้อว่าศรัทธาประเพณี เถิงเดือนจี๋ปี๋ใหม่ เติงควับไขว่เวียนมา เข้าออกพรรษาเต้าอั้น นอกจากนั้นมันบ่หัน นอกจากนั้นมันบ่ไป บ่หันหน้าซ้ำปอสอง ข้อห้านั้นนะ เรียกว่าศรัทธาดองหัวเต่า ยามเมื่อตุ๊เจ้าตี๋ก๋องประชุม มาจุมนุมตี้วัด จักเร่งรัดพัฒนาสร้างวัดวาอาราม ข่วงแก้วหื้อผ่องแผ้วสวยงาม ปรึกษาถามกรรมก๋านแก่บ้าน จ้วยกั๋นกล่าวต้านเจียรจ๋า มวลหมู่ศรัทธาพร้อมต๋าพร้อมหน้า มานั่งอยู่ท่าดาฟัง เรี่ยรายสตังค์เตื้อเล็กเตื้อน้อย ฐานะต่ำต้อยก็ต๋ามเจตนา ตี้มีฐานะปึกแผ่นแน่นหนา ซ้ำบ่ใค่จ๋ากล่าวอู้ ใจ๋บ่หลิ่งลู่ศรัทธา เยียะอะหยังมาอ้างหั้นอ้างนี่ หลบหลีกลี้นั่งอยู่ตังหลัง นะ นั่งก้มหัวฟัง กั๋วเปิ้นหันหน้า เหลียวซ้ายแลขวา กั๋วกั๋วกล้ากล้า กั๋วเปิ้นจี๊หน้าขอเงิน ทรัพย์สินจ๊าดนัก บ่อัตคัดขัดสน อ้างบ่มีเงิน อยู่แต๊จั้นจั้น บ่ยอมอื้ออั้นกับใผ เลิกประชุมไปอู้หั้นอู้นี่ ก๊วกก๊วกจี๊จี๊ เป๋นตี๋นเป๋นมือ นี่แหละคือศรัทธาหัวเต่า บ่ใจ้แกล้งเล่านินตาหื้อใผ เกยมีมาโบราณก่อนกี้ มัจฉริยะตระหนี่ขี้เหนียว บ่ใค่แลเหลียว มืนต๋าบ่กว้าง ชอบเอาคนจ๋นมาเป๋นข้ออ้าง เมื่อจะก่อสร้างปกแป๋ง ชอบยุ ชอบแย้ง หื้อเปิ้นแตกแหง ใผก็หน่ายแหนง จึ๋มจังเบื่อหน้า นี่แหละศรัทธาเอาอาหน้าป้า ศรัทธาตังห้า ดังได้จี๊แจงเตสน์เตสนามา ศรัทธาเฒ่าแก่ป้อแม่เป๋นเจ้า สุขบานค่ำเจ๊า อายุ วัณณัง สุขัง พลัง ฟังธรรมพระเจ้าตั้งแต่เก๊าเถิงป๋าย บุญหลวงหลายจ้วยก้ำ สุขเลิศล้ำเป๋นเมืองคน อย่าอับจ๋นกั๋นอยาก หากจักมุ่งมาดอันใด หื้อดั่งใจ๋ใฝ่อ้าง อย่าได้เหินห่างศรัทธา ต๋ามอัตตาฐานะ อย่าได้ละวัดละวา พระศาสนาจะหมองหม่นเศร้า เน้นองค์สงฆ์เจ้าจักง่อมจักเหงา ขอศรัทธาเฮาญิงจายใหญ่น้อย ศาสนาจะบ่สุดซ้อยรวยรา นิฏฐิตาขีญา ธรรมเตสนาเรื่องศรัทธาห้าจ๋ำปวก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล โอ้ เสียงบ่ดี ฟังเอาสาระเอาประโยชน์เหียก็ปอ เนาะ อันเนี้ยเปิ้นเรียกว่าศรัทธาห้าจ๋ำปวก มันมีศรัทธาอะหยังพ่องอะ นะ ก็ดังตี้ได้เตสน์เตสนาไปเนาะ ศรัทธาห้าจ๋ำปวกนี่เนาะ ศรัทธาข้อตี้นึ่ง เปิ้นเรียกว่าศรัทธาจูงมา อี้ลอ ใผไปจูงมันมา ลูกหลานมันจูงมา บ่เพราะว่าลูกหลานมัน มันมาเป๋นขะโยมอยู่วัด อี้เนาะ เออ ต่อมาได้เฮียนอะหยัง เจ้าอาวาสตุ๊เจ้าเปิ้นก็จะบวชนี่นะ แป๋งปอยแป๋งลามบวชลูกบวชหลาน กำนั้นมาละ โต้ ลูกหลานเป๋นพระเป๋นเณรอยู่วัดเนาะ มันก็มาส่งซ้าเข้าจังหันเนาะ มาทำบุญสุนตานวันพระวันศีล มาฟังเตสน์ฟังธรรมโล เออ เพราะว่าลูกหลานเป๋นพระเป๋นเณรอยู่วัดหั้นเนาะ พออยู่เมินมาลูกหลานมันสึกอะเนาะ บ่ากองลูกหลานมันสึกไปเป๋นจาวบ้านเหีย ป้อแม่มันก็หายแซ็บอะ บ่มาวัดแถมซ้ำ อันนี้ลูกหลานมันจูงมา เปิ้นเรียกว่าศรัทธาจูงมา นะ ศรัทธาข้อตี้สองนี่ ศรัทธาพยาธิ เมื่ออยู่ดีสบายนี่บ่กึ๊ดหาตุ๊เจ้า บ่กึ๊ดหาวัดหาวาหยังสักอย่างอะ วัดบ่เข้า พระเจ้าบ่ไหว้ บ่สนใจ๋ใยดีสักอย่าง เยียะก๋านตั๋วติ๊กๆ เสียเป๋นพยาธิก่า ปะโต้ เป๋นจับเจาะเดาะด้อย กิ๋นข้าวบ่ลำนี่เนาะ เป๋นปุ่มใสไตเหลือง ไปถามเมื่อถามหมอ โอ้ เมื่อหมอประกอบ โอ้ จะต๋ามันหักขาดอี้ลอ หื้อไปหาตุ๊เจ้า สืบจะต๋าเหียเน่อ นี่นะ อันนี้ศรัทธาพยาธิโด เมื่ออยู่ดีสบายบ่เข้าวัดเข้าวานี่ เมื่อเป๋นพยาธิอาพาธอะ ไปละ ไปนิมนต์ตุ๊เจ้ามาสืบจะต๋าว่า อะหยังสะปะสะเปดอะ ไปมอบๆ ก๋านๆ ไปอ่อนหาตุ๊เจ้าโล เพราะเหตุใด เพราะว่ากั๋วต๋าย ตุ๊เจ้าก็โผดผายเนาะ ไปเตสน์เตสนาธรรม สลากลีจะสูตรสืบปุราจะต๋า หยังเหีย ปะโต้ กิ๋นข้าวลำมาว่ะ ตุ้ยปีดีงาม พยาธิหายไม้แควนลอ ตี้เจ็บตี้แกนก็หายไปเบิดนี่ลอ อ้อ กำนั้นก็ทำบุญสุนตาน อันเนี้ยเปิ้นเรียกว่าศรัทธาพยาธิ ตั้งหั้นมา สำนึกได้ก็เข้าวัดเข้าวาโล ข้อสาม ศรัทธาดอกไม้ไหว อันนี้ก็เจื้อหูเบาเนาะ เจื้อง่าย เขาอู้ตางเหนือมาว่า โอ้ ตุ๊เจ้าวัดนั้นเปิ้นนั่งตางในเก่ง เปิ้นดูเมื่อดูหมอ บอกแผวเลขหวยพวกอี้โล ถูกหลายคน ปะโต้ ไหวไปตวยเปิ้น ปู้ ตางเหนือ ทีนี้ตางใต้เพ่เขาก็เล่ากั๋นเหมือนกั๋น มาตางใต้เพ่แถม วัดตั๋วนี่บ่เข้า พระเจ้าก็บ่ไหว้ ไปไหว้วัดเปิ้นปู้น อี้น่ะ อันนี้เปิ้นเรียกว่า ศรัทธาดอกไม้ไหว ไหวไปต๋ามลมโล เหมือนกับลมปั๊ดป๋ายไม้น่ะ เปิ้นก็ลู่ไปตางใต้ เปิ้นก็ลู่ไปตางเหนือ นะ เสียลมแก่เข้าเสียหักอะเนาะ อีกนะ เนี่ย อันนี้เปิ้นเรียกว่าศรัทธาดอกไม้ไหว ไหวไปต๋ามลมนะ บ่หนักแน่นในศรัทธา ความเจื้อความเลื่อมใสนั้น ข้อสี่นี่ศรัทธาประเพณี บ่ใจ้ประเพณีนี่ตึงไปวัดไปวา ประเพณีเข้าพรรษา วันเข้าพรรษามันไป ศีลตั๋วไปโล หายแซ็บบ่ไป ปู้นวันออกพรรษาแหวันมา เดือนยี่เป็งมา เดือนสี่ตานข้าวใหม่ไป สงกรานต์ปี๋ใหม่ไป วันพระธรรมดาบ่ไป อันนี้เปิ้นเรียกว่าศรัทธาประเพณี ไปกับประเพณีด้านน่ะ นะ ศรัทธาอันตี้ห้า ศรัทธาหัวเต่า เอ้า หัวเต่ามันเป๋นจาใดอ่ะ ลองเอามือจิมันก็ยุบเข้าไปเหียน่ะ ถ้าบ่มีใผยุบใผใก้มันอย่างมัน มันก็ลอกหัวออกมาเนาะ อันนี้เวลาเปิ้นมีก๋านประชุมอย่างวัดวาอารามมันก็ไปอยู่นะ แต่มันบ่นั่งตี้ก๋างตี้แจ้งเน่อ มันไปนั่งตี้มืดๆ หน่อย ตี้ลับเสาเหียหน่อยก้า อย่างก้าหมู่เนี่ยนะ ทำไมถึงไปนั่งตี้อย่างอั้น มันกั๋วเปิ้นขอสตางค์มันวะ เตื้อเปิ้นจะมีก๋านก่อสร้างตังวัดวาอารามนี่เนาะ กรรมก๋านอาจ๋ารย์เปิ้นประชุมกั๋น ขอเก็บเงินขอหยังกั๋นเนี่ยก่ะ มันกั๋วได้ออกนัก ทั้งๆ ตี้มันก็มีเงินปะเลอะปะเต๋ยนะ แต่มันจิ เนี่ย มันยุบโล ยุบ เหมือนกับหัวเต่ายุบอยู่ในกระดองมันน่ะ มันตึงบ่หื้อหันหน้าหันต๋าโลก เนี่ย เออ อันนี้ก็มีเนาะ ก็ว่ากั๋นไป แต่ว่าศรัทธาตี้ฟังนี่บ่ใจ้ศรัทธาห้าจ๋ำพวกนี้สักคนอะ เป๋นศรัทธาแต๊ๆ ถ้าบ่แต๊เปิ้นตึงบ่ฟัง และเปิ้นก็ตึงบ่โทรมาเนาะ เออ เนี่ย เออ นี่ก็เป๋นคติสอนใจ๋นะ ญาติโยมตังหลาย เพราะฉะนั้นเฮาจะเป๋นศรัทธาอย่างใดนะ ก็เลือกเอา จะเป๋นศรัทธา จะเป๋นศรัทธาจุงมากา จะเป๋นศรัทธาพยาธิกา จะเป๋นศรัทธาดอกไม้ไหวกา หรือว่าจะเป๋นศรัทธาประเพณี หรือจะเป๋นศรัทธาหัวเต้านี่เนาะ ศรัทธาห้าจ๋ำพวกนี้นะ อันนี้ก็ฟังไว้ ฟังไว้ คะแนนเฮาจะไปเป๋น เอาละ ญาติโยมตังหลาย บ่าเดี่ยวนี้ก็ได้บรรยายอธิบายขยายความอะหยังมาต่างๆ ก็ปอหันสมควรแก่เวลาละเนาะ ต่อไปนี้ก็จะได้เปิดโอกาสหื้อแก่ญาติโยมตังหลาย ได้โทรเข้ามาหื้อข้อแนะนำติตวายหมายจ๊า ว่ามันเป๋นจาใด อี้เนาะ ฟังไปแล้ว ม่วนกาบ่ม่วน ได้สาระประโยชน์อะหยังพ่อง เอี้ยเนาะ อันเนี้ย เอา ลองโทรมา นี่สายตี้นึ่งมาแล้วบ่ อ่ะ ลองผ่อลอ อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน แม่อรพันธ์บ้านหนองหล่มเจ้า แม่อรพันธ์นี่กา เจ้า เออ แม่อรพันธ์บ้านหนองหล่มเนาะ อำเภอดอกคำใต้ เจ้า เมื่อฟัดแล้วก็ว่าจะแซวตุ๊ลุง มันโทรบ่ติดประจ๋ำ แซวอยู่ไหน แซวว่าใด ว่าขนาด ฮะ ขนาดเม็ดงาน่ะยังผ่าแปดอยู่เอี้ย เออ นั่นกะ ผ่าแปด เม็ดงาผ่าแปด เออ เม็ดงาผ่าแปดอะ น้อยขนาดไหน โทรบ่ติด ผ่าได้ ว่าประจ๋ำ ขนาดนั้นจ้ะ นั่นแหละ ว่าจาใดพ่อง ฟังไปเป๋นจาใด ได้สาระประโยชน์อะหยังพ่อง อ๋อ ห้าข้อนี่นะ อันก่อนนั่นกะ อันก่อนตวยเรื่องธรรมนี่ตวยกะ ได้หยังพ่องนี่กะ มันมีหยังมาเปรียบเทียบบ่ตุ๊ลุง มันก็ฮู้ อะหยังตี้เฮาฮู้ มันก็ฮู้หมดอะ อันนี้หมอ ตังตุ๊ลุงเนี่ยฮู้ มีความฮู้นัก อันว่า แล้วเครียดก่อ ตุ๊ลุงก็ว่า ฮะ เครียดก่อ บ่เครียด จะเครียดหยัง นั่นกะ ก็เดี๋ยวเครียดกับลูกกับหลานกับก๋านกับงานเอ๊ะ โป่งแล้วหมดกะ เครียดไปก็แค่นั้นเนาะ จะได้หยังขึ้นมาหั้น แต่เนาะ ได้ก็ความหม่นหมองใจ๋ เออ ดีละ ดีละ เข้าใจ๋ธรรมะเอี้ยดี เออ ได้บุญได้กุศลดีเนาะ เจ้า เออ อนุโมทนา เป๋นก๋ำลังใจ๋ลุงเด้อ เออ อนุโมทนาสาธุเน้อ แม่อรพันธ์บ้านหนองหล่ม เจ้า อำเภอดอกคำใต้ เจ้า เจริญปอน เจริญปอน สาธุ เอา สายต่อไป มีแถมก่อ ก็โทรมาอู้เอ่ยกั๋น โอ้ อันนี้เขาโทรมานี่สามสายแล้ว ก้อยบ่ได้ฮับก้อย เอามานี่อีกสายกะ เจริญปอน ไหว้สาครับลุง อันนี้บ้านดงหลังถ้ำ หลังถ้ำนี่กะ ครับ บ้านดอยหลังถ้ำ ยมโกวิท ยมโกวิท วัดบ้านดอยหลังถ้ำ ครับ จังหวัดลำปูน อำเภอป่าซางกะ อำเภอหยัง บ้านโฮ่ง อำเภอบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูนครับ เออ อำเภอบ้านโฮ่ง จังหวัดลำปูนเนาะ เออ ครับ ฟังเป๋นจาใดพ่องเมื่อคืนนี้ ได้สาระประโยชน์หยังพ่อง วันนี้ตุ๊ลุงนี่ออกมาเทศน์ธรรมธรรมยาย ทำให้ได้ข้อคิดหลายอย่างหลายเพลง ตึงห้าข้อ ก็ทำให้มีสติปัญญาได้หลายอย่างครับตุ๊ลุง อั้นกะ โอ้ เข้าท่าดีอย่างวะเนี่ย เออ เอาไปปรับปรุงแก้ไขเนาะ ครับ สิ่งตี้มันแล้วแล้วไปนะ สิ่งตี้มันแล้วแล้วไป อดีตเอาคืนมาไม่ได้ ครับ เวลา อนาคตเฮาก็ยังบ่ฮู้ว่าจะเป๋นจาใด ขอหื้อปัจจุบันนี่มันดีตี้สุดเนี่ยเนาะ ครับ โอ้ แม่นละ แต่จะ แม่นน่ะเนาะ ขอทำตี้ปัจจุบันเนี่ยต่อไปนะ เรื่อยๆ ก็สร้างความดีไปจ๋นเถิงอนาคต เฮาถ้าทำดีไปเดี๋ยวนี้ไปเถิงอนาคตมันก็ดีหมดแล้ว ลุงครับ อย่าไปนึกถึงความหลัง มันจะพบลังแห่งความเศร้านะ ครับ มันผ่านแล้วก็หื้อมันแล้วไปเนาะ วันนี้วันใหม่นะ ครับผม บ่ต้องเครียด สบายสบายใจ๋ ทำจิตใจ๋หื้อสบายสบายนะ ครับ ส่วนมากแล้วแต่อัน โอ้ ตางตรงลงพื้นที่เขาอันนี้มันก็จึงบ่เครียดกั๋นนะ ตรงเพราะว่าจะเอาธรรมะเนี่ยมาเป๋นตี้จ้ำตี้เปิ้ง ฟังแล้วก็ทำหื้อจุ่งอกจุ่งใจ๋ มันจึงบ่ได้เครียดมากอะเนาะ นั่นก่ะ นั่นก่ะ มันบ่เครียดนะ ครับ อ้าว ขอบใจ๋หลายเน่อ อายุ วัณโณ สุขัง พลัง เนาะ มีสตางค์นักๆ อายุ วัณโณ อ้าว อ้าว สายต่อไปเนาะ บางทีอู้เมินคนอื่นมันก็จะอู้ จะโทรมาแหมเนาะ อ้าว ว่าใด กราบไหว้สาเจ้าตุ๊ลุง ว่าจาใด โทรจากไหน จื้อหยัง นามเสียงเรียงใด โทรจากบ้านปินเจ้า แม่เจนจิลา อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า แม่เจนจิลา แต่เจ๊า เจ้า แต่เจ๊าก็แม่เจนจิลาบ่ใจ้กะ อันนี้ บ่ได้โทรเจ้า แต่เจ้า อ๋อ เจ้า แต่ ได้โทรแต่เมื่อคืนนี่เจ้า แต่ เจ้า โอ้ ฟังธรรมเปิ้นม่วนแต๊เนาะ ธรรมม่วนแต๊ แต่เสียงบ่ม่วน เจ้า โอ้ ม่วนบ่ม่วน ได้ฟังก็ดีแล้วเจ้า ได้คติสอนใจ๋ดีโล แต่ เจ้า ชัดเจนดีโล ชัดเจนดีก่อ ฟัง เจ้า ชัดเจนดีเลย ฟังตั้งแต่ต้นจ๋นจบเลย โอ้ เนาะ ธรรมเปิ้นน่าฟังแต๊ ดีอะ ถ้าญาติโยมได้คติสอนใจ๋ได้อย่างอาตมาก็สบาย เจ้า ได้คติสอนใจ๋หลายอย่างหลายอันเนาะ ได้บุญนะ เจ้า วันหลังเอามาเตสน์ธรรมแหมเน่อ ชอบฟังเจ้า เดี๋ยว เดี๋ยวเนาะ อนุโมทนา เจ้า เน่อ สาธุ สาธุ เจ้า อยู่ดีมีสุข เจ้า อายุมั่นขวัญยืนเนาะ สาธุ เจ้า เอ้า สายต่อไป อ้าว มานี่อีกหนึ่งสาย ว่าจาใด เจ้า ใผหา นมัสก๋านเจ้า อ้าว มาจากไหน สาย ฮะ จากสาย เรียนคิดบ้านเจียงมั่น อำเภอแจ้ห่มเจ้า อ๋อ บ้านเจียงมั่น อำเภอแจ้ห่มกะ เจ้า จังหวัดลำปาง อ๋อ อยู่ในเมืองเว้ย บ่ใจ้กะ อยู่แจ้ห่ม ตั๋วอำเภอเจ้า แม่น แม่น ตั๋ว ตั๋วอำเภอแจ้ห่มเนาะ เจ้า ศรัทธาวัดเชียงมั่น อ๋อ ศรัทธาวัดเชียงมั่น ฮับฟังกั๋นหลาย เจ้า ก่อหา หลายอยู่เนาะ หลายเจ้า เจ้า ชัดเจนดีเจ้า ได้หยังพ่องหาเมื่อคืนนี้ ได้ม่วนก่อ ได้ม่วน เจ้า ม่วนเจ้า ม่วนเจ้า คติสอนใจ๋ เนาะ ก็ เจ้า อนุโมทนาเน่อ สาธุ เจ้า ตี้ เจ้า ฮับฟังเนาะ เจ้า ขอได้บุญ เจ้า ได้กุศลเน่อ เจ้า อายุ วัณโณ สุขัง พลัง เจ้า อ้าว สายต่อไป ว่าจาใด ใผจะโทรมา ยังแหม 15 นาที อ้าว เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู อันนี้ใผเด้ ป้อธรรมกะ ป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง เวียงหัวเป้าครับ อ๋อ ป้อบุญธรรม หายไปหลายพัดอยู่เหมือนกั๋นเนาะ ครับ ครับ หายไปหลายคลาสอยู่ครับ โทรบ่ตันเขาก้า โทรก็บางเตื้อก็บ่ตันนะครับอ่ะ เออ เนี่ย อยู่ดีสบายดีก่อ ครับ สบายดีครับ เออ นะ เดี๋ยว กี่ข้าวลำนำลง ตี้ต้านว่าตึงห้าข้อแล้วก็ตึงมีตึงห้าข้อนั่นแต๊เนาะ เออ ก็เรื่องอย่างต้านว่าแต๊เฮ้ย อั้นกา มีเนาะ บ่มีใผไปว่าเนาะ ครับ มีอยู่ครับ บ่มีต้าควายไปลงเยอะเนาะ ครับ เออ นั่นแหละ ฟังไว้เนาะ มันก็บ่ใจ้มีเหมือนกั๋น ครับ กู้คน มันมีเป๋นบางคนบ่ได้ แม่น แม่น เออ ส่วนมากก็ดีนะ ครับ ส่วนมากดี ส่วนมากดี แต่อันบ่ดีก็มีส่วนน้อยเนาะ มีส่วนน้อย เป๋นธรรมดาเนาะ ธรรมดา ครับ จะหื้อเหมือนกั๋นหมด มันเหมือนกั๋นบ่ได้ ถ้าคนเฮาดีอะหมด เปลี่ยนไปตึงได้นะ เหมือนหมดนะ นั่นน่ะก้า อ้าว ฟังไว้เป๋นคติสอนใจ๋เนาะ ครับ คติสอนใจ๋ได้จ้า ดีครับ นั่นแหละ นั่นแหละ อายุ วัณโณ สุขัง พลัง เน่อ ป้อบุญธรรม ครับ กราบไหว้สาครับ ได้ฟังอยู่ดีสบายเน่อ อายุมั่นขวัญยืน ครับผม เจริญปอน เจริญปอน เอ้า สายต่อไป มีก่อ นี่ก็ญาติโยมรับฟังกั๋นเนาะ 081993 นะ 4074 เนาะ อันนี้จดไว้เหีย 081 เนี่ย 993 4074 ประทีปธรรมวันพฤหัส อันนี้มาอีกหนึ่งสาย เอ้า เอ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ใผหา แม่คำนวณแจ้ซ้อนเจ้า อ๋อ แม่คำนวณแจ้ซ้อนเนาะ รับฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฝนก็บ่ตกเนาะ เย็นก่อ ฮ้อน มีฝนนะ อ๋อ แต่ เหมือนลำตก ฮ้อนขนาดอะ เออ เจ้า เห็ดถอบก็บ่ได้กิ๋นเตื้อก้า ฝนตก มันมี มันลุกตี้อื่นมาน่ะ ในหมู่บ้านเขาเสียได้ บ่ได้ บ่ลำได้กาด เออ แต่ ตี้เปิ้นไปกาดนั่นน่ะ เปิ้นจะได้ซื้อมา นี่บ่ลำไปเสียเจ้า แต่ อ๋อ อยู่คนเดียวมันบ่ต้องเซาะหยังกิ๋นได้ว่า มันก็พอกิ๋นน่ะ เนาะ เจ้า แล้วฟังเป๋นจาใดพ่องหาเมื่อคืนนี่ เออ ฟังครูบาอาจ๋ารย์แล้วมันตึงมีขาดทุนเจ้า มีกำไร ได้กำไรน่ะ เจ้า ได้กำไรนะเจ้า แต่ เจ้า โอ้ ได้กำฮู้ได้หยัง นัก ใจ๋ม่วนใจ๋ ถ้าได้ฟัง หวาน เนาะ ถ้าได้ฟังอย่างอี้อะเจ้า ถ้าได้ฟังอย่างอี้มาเมินนี่ก็คนก็ถ้าจะฟังกั๋นนักก็ถ้าจะได้กำฮู้กำหยังนักเนาะ มันแต่ก่อนก็บ่ได้ฟังเจ้า บ่ค่อยมีเวลาตวยเนาะ บางทีก็ มันบ่มีออกอากาศไปอี้นะเจ้า เออ เนาะ ถ้าได้ยินก็ต้องไปวัดเนาะ ไปวันศีลก่อนเนี่ยเนาะ เจ้า มันก็ไปวันศีลมันก็ยังว่านะ เวลาเปิ้นมานัก มันก็บ่เฮือหยังนักหนาเนาะ นั่นแหละ เออ เจ้า บ่าเดี่ยวมันทันสมัยดีแต๊เนาะ อยู่บ้านฟังเทศน์ฟังธรรมก็ได้ เออ แต๊เนาะ เจ้า อยู่บ้านฟังธรรมได้นัก ได้สาระนักขนาดอะเจ้า ดี เจ้า ดีเนาะ เจ้า เจริญปอนเน่อ แม่นวล แม่ เจ้า แม่คำนวณเจ้า แม่คำนวณ มันจะซ้อน เจ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป อ้าว สายต่อไป เอามาแล้วบ่ โอ้ เอ็นดูอี่ป้ออี่แม่ตี้เปิ้นโทรมาบ่ได้ฮับเนาะ โอ้ 10 กว่าสายบ่เนาะ เป๋น 20 สายบ่ เจริญปอน เจ้า ไหว้สาเจ้า ธรรมคุณเจ้า อ๋อ เจริญปอน โยมโทรมาจากไหนฮะ เออ โทรจากอำเภอพาน จังหวัดเจียงฮายเจ้า ฮับฟังเป๋นจาใดพ่องจ๊ะ โอ้ ดีเจ้า เข้าอกเข้าใจ๋ เป๋นคติสอนใจ๋อย่างดี ตรงนี้จึงห้าข้อนั้นเนาะ บางคนเนาะ จ๋ำไปก่อ ลองบอกมาสักข้อลอ ศรัทธาหยัง บ่หมด ศรัทธาหัวเต้านั่นก่ะ ศรัทธาหัวเต้านี่ หัวเต้ามันยุบแหละ เจ้า ศรัทธาหัวเต้า มายุบแต่เนาะ มันกั๋วเปิ้นขน เวลา บ่ เออ เวลาเอามือจิกก็หัวยุบแต่เนาะ อันนี้แม่วอนนะเจ้า แม่วอนสังกะดำ จ๋ำกั๋นได้ก้า แม่วอนเนาะ เจ้า หัวเต้านี่ก็จัดดีน่ะเนาะ นั่นน่ะ เจ้า กราบไหว้สานะเจ้า เป๋นก๋ำลังใจ๋นะเจ้าเน่อ อนุโมทนาเน่อ แม่วอนเน่อ เจ้า สาธุ สาธุ อายุมั่นขวัญยืน อ้าว สายต่อไป โอ้ นี่ 16 สายบ่ได้ฮับเนาะ เฮาจะฮับสายใผนี่เนาะ เถิง 16 สาย บ่เป๋นหยัง อ่ะ อ้าว เจริญปอน โอ้ โทรมาจากบ้านโฮ่งเสียงก้อยแม่ ฮะ เออ เสียงก้อยได้ โทรมาจากบ้านโฮ่งนี่กา ฮะ เดี๋ยวก่อน เดี๋ยวก่อน อ่ะ ได้ยินก่อ ฮัลโหล เจ้า เออ ได้ยินแล้วเนาะ สายมันถ้าจะซ้อนกั๋นเนาะ เจริญปอน ไหว้สาเจ้า เจริญปอน จากไหนฮะ จากแจ้ห่มเจ้า อ๋อ จากแจ้ห่มเนาะ ฮับฟัง เจ้า เป๋นจาใดพ่องจ๊า เออ ฮับฟังก็เข้าใจ๋ดี โอ้ ตี้เอ่ยตันเปิ้นตี้เขา อันแหละ เออ เป๋นหยัง เออ ฟังคน ฝนตกเลยเนาะ เออ ฟังคนเดียวก่ะ ก็ฟังหลายคน ฟังคนเดียว ฟังได้ไหน เนาะ เออ บ้าน แต่ละบ้านก็มีวิทยุหมดเนาะ เจ้า เปิดฟังกั๋น เจ้า วิทยุ วิทยุเป๋นเดือน แต่ โทรทัศน์ผ่อสักเตื้อตุ๊ลุง ฮะ โทรทัศน์ผ่อสักเตื้อ เออ ผ่อสักเตื้ออี้ ฟังกั๋น เออ วิทยุเองเนาะ ฟังเทศน์นี่ ฟังวิทยุเนี่ย ฟังตุ๊เจ้าเนี่ย เดี๋ยวเนาะ ฟังเปิ้น 96 เปิ้นเล่าข่าวก็เล่นนะ นี่ โอ้ ได้ฟังหลายสิ่งหลายอย่างก่ะ ข่าวก็มี หยังก็มี เจ้า โลดตุ๊เจ้าเปิ้นมาเล่าหื้อฟังเนาะ เออ เจ้าวัดสันทรายเปิ้นเล่าข่าวม่วนไง มันแล้วแต่ใผแต่มัน ก๋ำลังใจ๋ มันเหมือนกั๋น เหมือนนั้น ก็ดีเนาะ เจ้า เออ เจ้า อนุโมทนาสาธุเน่อแม่เน่อ จื้อหยังก่อ เจ้า โทรมาเจ็ดวันเหมือนกั๋นเปิ้น ไหว้สาเจ้า จื้อแม่หยังก่อ เจ้า จื้อแม่ฟองนะแจ๊ะ แม่จันฟองเจ้า แม่จันฟองนี่เนาะ เจ้า โทรมาติ๊กๆ แล้วเหมือนกั๋นเปิ้น แต่ เออ เป๋นหยัง เป๋นหยังแม่ จ้ะ เจริญปอน เจริญปอนเน่อแม่เน่อ เจ้า อยู่ดี สาธุ สบาย สาธุ เจ้า เอ้า 18 สายบ่ได้ฮับแต๊ โอ้ อันนี้มานี่แถมสาย อ้าว เจริญปอน ฮัลโหล เจ้า โทรจากไหนฮะ จากแม่สลาด แจ้ซ้อนเจ้า อ๋อ แจ้ซ้อนเนาะ เจ้า อำเภอ อำเภอเมืองปาน โทรตุ๊กตี้ ต้นติดหรอเจ้า อ๋อ หนนี้ติดแหละ เมืองปาน ฮะ เจ้า โอ้ ติดเดียวเนาะ กู้เตื้อโทรบ่ติดแหละ เจ้า แต่ว่าก็โทรปะตึ้งติด แต่แม่หยัง แม่จื้อหยัง แม่จื้อสลาดแม่เจ้า สลาด แม่สลาดแจ้ซ้อนนะเจ้า อ๋อ แม่สลาดแจ้ซ้อนนี่เนาะ เจ้า ฮับฟังชัดเจนดีก่อ เออ ชัดเจนดีอ่ะเจ้า เออ ม่วนอกม่วนใจ๋ดี แต่บ่มีหยังรบกวนเนาะ เปิ้นอธิบายเปิ้นนั้น บ่มีหยังรบกวนเนาะ เจ้า โอ้ อนุโมทนาสาธุเน่อแม่เน่อ ตี้ฟัง เจ้า ฟังธรรม สาธุเจ้า ขอหื้อบุญกุศลปกครองห่อหุ้มเน่อ เออ อยู่ดี เจ้า สบาย เจ้า เออ เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ อ้าว สายต่อไป อ้าว สายต่อไปมีก่อ เออ ได้แหมสักสองสายเน่อ อ้าว จะหมดเวลาแล้วเนาะ ได้แหมสองสายเนาะ เจริญปอน เจ้า กราบนมัสการเจ้า ตุ๊ลุงเจ้า อ๋อ เจริญปอน โทรมาจากไหนฮะ แม่ฮะ โทรมาจากแม่จันนวล อำเภอฝางเจ้า โอ้ อำเภอฝาง ได้มาแล้วเนาะ โทรแต่เจ๊าอะ มันติดแล้วก็มันแบบ มันเหมือนนี่ มันซ้อนกั๋นนะเนาะ เออ นั่นน่ะ แม่ฟังงานคลื่น 101.5 นะคะ เจ้า วัดพระบาทอุดมนะเจ้า อ๋อ วัดพระบาทอุดมเนาะ เปิ้นครบสัญญาณไปเต๊อะเนาะ เจ้า เออ ได้ยินได้ฟังอยู่เนาะ อันนี้เปิ้นมีสัญญาณมา นวลนะเจ้า แต่ เออ ฟังชัดเจนดีเนาะ เจ้า เมื่อแลงเมื่อคืน สามเวลาเจ้า เดีย เดียแม่เนาะ ต้องฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า อำเภอฝางนี่ ชัดเจนดีเจ้า แม่หยังก่อ จื้อแม่ แม่จื้อจันนวลเจ้า อ๋อ บ้านในเมืองต้นตุ้มเจ้า อ๋อ แม่จันนวลเนาะ บ้านหยังก่อ เจ้า แม่นาวต้นตุ้มเจ้า แม่นาวต้นตุ้มอี้เนาะ เจ้า มาต้นตุ้ม อำเภอฝาง อำเภอฝางปู้นเนาะ เจ้า อำเภอฝางนี่อยู่ตางเหนือเนาะ อำเภอไชยปราการอยู่ตางใต้เนาะ แม่นละ แล้วก็แม่อายไปตางเหนือแหมกำ เจ้า เออ แต่เฮาก็เกยไปวัดตาตอนนั่นนะ อ๋อ เจ้า ตาตอนเนี่ยอำเภอแม่อาย เออ อำเภอแม่อายเนาะ เออ แต่ฝางแล้วก็แม่อายเหมือนกั๋นเนาะ เจ้า อันไชยปราการแล้วก็ฝาง ฝางแล้วก็แม่อายเจ้า เออ แต่เนาะ แต่ เออ เจ้า เจ้า อนุโมทนาสาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า อยู่ดีสบาย เจ้า เอ้า แถมหนึ่งสายเน่อ ญาติโยมตังหลาย แถมหนึ่งสาย จะหมดเวลาละเนาะ เออ สายสุดท้ายเน่อ อ้าว มาละบ่ สายสุดท้ายนะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู เจริญปอน โยมโทรมาจากไหน จื้อเสียงเรียงใด จื้อแม่สายพิณ กัลยา อยู่บ้านตงซ่านเจ้า กะละหาได้เบอร์โทรเมื่อคืนนี่เจ้า อ๋อ ฟังมาตลอด ฟังมาตลอด ก็หาได้เบอร์โทร 0819934074 นะ เจ้า ได้เมื่อคืนนี่เจ้า เออ แต่ เออ เดี๋ยว เดี๋ยว เออ นะคะ น่าจ๋ำปอกจะเข้าใจ๋ดีนะท่านพระครูเน่อ เออ เข้าใจ๋ดีเนาะ เจ้า เสียงดังฟังชัดดี เออ สาธุ สาธุเน่อ อายุมั่นขวัญยืน เจ้า เจ้า กราบไหว้สาเจ้า สาธุ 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 เจ้า เอาละ ญาติโยมตังหลายทุกคนทุกท่าน ต๋อนนี้ก็หมดเวลา เวลาหมดเนาะ ก็ขอขอบใจ๋อนุโมทนาเจ้าของสถานีดอยหมอกเรดิโอของคุณโยมดารุณี ตลอดเถิงเครือข่ายสถานีตี้ได้เกาะสัญญาณนำธรรมะสู่ประชาชนเนาะ ในรายก๋านประทีปธรรมวันพฤหัสบดีนะ แสดงโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ต๋อนนี้ก็หมดเวลา ก็ขอหื้อญาติโยมตังหลาย จงได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋เนาะ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านเถิด